에어컨 틀면 전기요금 걱정되시죠? 전기세 아끼는 꿀팁 5가지를 알려드릴게요. 첫째, 적정 온도는 26도를 유지하세요. 너무 낮추면 요금이 확 뛰어요. 둘째, 선풍기를 같이 사용하면 냉방 효과가 2배가 됩니다. 셋째, 햇빛을 차단하세요. 커튼이나 블라인드는 필수예요. 넷째, 필터는 2주마다 청소해야 해요. 안 하면 효율이 뚝 떨어져요. 다섯째, 타이머 설정으로 낭비를 막으세요. 이렇게만 해도 전기요금이 확 줄어요. 지금 바로 실천해보세요.